บสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องต่าง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 19 เดือนกันยายน พุทธศักราช 2566 ซึ่งตรงกับเดือน 12 เหนือ เดือน 10 ใต้ ขึ้น 5 ค่ำ วันนี้ญาติโยม อากาศท้องถิ่นฟ้าฝนตกลงมาตลอดทั้งคืนทั้งวัน แต่ฝนตกนั้นเรียกว่าตกเคือ ตกบ่หยุดบ่หย่อน หยุดหย่อนกำเดียวก็ตกลงมาแหม ตกลงมา ฝนตกลงมาเอี้ย ญาติโยม ทำหื้อบนป่าบนดอยบนเขานี่นะ มันจะมีน้ำทะทัง ทักเอาไว้ ทักเอาไว้ ทักเอาไว้เป๋นไม้ล้มขอนต้าว อย่างจะไปสะสมไว้เป๋นแอ่ง เป๋นแอ่ง เป๋นแหล่ง เป๋นทำนบ เป๋นเขื่อน ถ้ามันโบ๊ะลงมานี่ก็แสดงว่า เรียกว่าน้ำจะไหลมาเป๋นน้ำหลาก น้ำท่วม อย่างตี้อำเภอฝางเฮาได้เกยประสบภัยนี่ก็คือ ตี้โป่งน้ำร้อน แล้วก็ตี้บ้านแม่งอน เนี่ยหลายครั้งนะญาติโยมนะ แต่ก็ว่าเฮาก็ต้องป้องกันกั๋นไว้ ป้องกันน้ำท่วม น้ำหลาก น้ำท่วมฉับพลัน หน่วยกู้ภัยต่างๆ เมื่อเหตุเพศภัยเกิดขึ้นก็ร่วมด้วยช่วยกั๋น ร่วมด้วยช่วยกั๋น ในปัจจุบันนี้เฮามี การสื่อสาร การสื่อสารทางวิทยุสื่อสารก็มี ทางโทรศัพท์ก็มี โทรศัพท์การสื่อสารนี่ก็การแจ้งภัย แจ้งภัยต่างๆ 1669 เนี่ย เป๋นการศูนย์รวมแจ้งภัย มีเหตุเพศภัยอันใดเกิดขึ้น การเจ็บไข้ได้ป่วยก็ดี น้ำท่วมน้ำหลากก็ดี เฮาก็แจ้งไป หรือ 191 นะ 191 นี่ก็แจ้งภัยฉุกเฉิน เมื่อแจ้งภัยแล้ว เฮาก็มีเจ้าหน้าตี้ตำรวจ เจ้าหน้าตี้ป้องกันสาธารณภัย ได้ไปตรวจไปเยี่ยม แล้วก็บ่ใจ้ว่าก๋านคึกคะนอง อยู่ดีๆ มาแจ้งภัย บ่หื้อมีเหตุเพศภัยอันใดเกิดขึ้น ก็จะทำหื้อเกิดทางศูนย์ราชการก็ดี ทางหน่วยกู้ภัยก็ดี ทางหน่วยป้องกันภัยพลเรือนก็ดีเนี่ย เกิดความเสียหายนะญาติโยม จะต้องมีเรื่องตี้สำคัญ เรื่องจริงตี้จะแจ้งภัยเข้าไป อันนี้เป๋นเรื่องของระบบก๋านสื่อสารในปัจจุบัน น้ำท่วมน้ำหลากหลายตี้ บ้านเฮานี่ก็มีหลายตี้ ตี้มันเอาบ่เต้าบ่ตัน แต่นั่นแหละ บ่าเดี่ยวนี้ก๋านพื้นที่ต่างๆ เนี่ยมันก่อสร้างห้างแป๋ง เช่นว่าก๋านสร้างตึกรามบ้านช่อง ถมตี้บ้านตี้จอง ถมตี้สถานตี้ แต่งอาคารบ้านเรือน ช่องทางของน้ำ ก๋านเดินทางของน้ำ ตี้มาจากตี้สูงมันก็ลงมานอนอยู่ตี้ต่ำ บางทีโอกาสก็จะท่วมบ้านท่วมจอง เข้าบ้านเข้าจองต๋ามถนนหนตาง และอาจจะจ๊าน้อย จ๊าน้อยก็คือหมายความว่ามันบ่มีตี้ไป น้ำบ่มีตี้ไป มีตี้ลง พอเอาไปเกิดไปขวางหนตางเส้นทางน้ำ แต่เมืองฝางเฮานี้ก็ท่วมบ่เหมิน ญาติโยมนะ มันท่วมแป๊บเดียว มันอย่างเดียวก็ไหลลงไปสู่แม่น้ำฝาง แม่น้ำฝางก็ไหลไปสู่แม่น้ำกก น้ำกกก็ไหลไปสู่แม่น้ำของ อย่างนี้เป๋นต้น สืบสานกั๋นไป ต่างประเทศ ญาติโยม ประเทศปุ้น ประเทศลิเบีย ประเทศตะวันออกกลางเนี่ย โอ้ เปิ้นท่วมตึงบ้านตึงจอง เคหสถานบ้านช่อง ตึกรามบ้านช่องพังทลายกั๋น เปิ้นก็ส่งปัจจัยสตุ้งสตางค์เข้าของผู้คนไปจ้วยเหลือตี้ประเทศลิเบีย ประเทศจีนก็หลายตี้ ญาติโยมนะ ประเทศจีน น้ำท่วมน้ำหลากหลายตี้หลายตาง อันนี้แสดงว่าความบ่เป๋นปกติสุขของโลกใบเนี่ย มันเกิดขึ้นทั่วทุกระแหงทุกตี้ทุกต่างประเทศ ทุกทวีป เฮาอาศัยโลกใบนี้เป๋นโลกกลมๆ ซึ่งประกอบด้วยบรรยากาศธาตุดินน้ำลมไฟอยู่ในโลกใบนี้ เมื่อโลกใบนี้ได้รับการกระทบกระเทือน โลกใบนี้เป๋นโลกตี้กว้างใหญ่ไพศาล มันก็ยังบ่ค่อยสงบ โลกก็มีภาวะความร้อน ญาติโยม ภาวะความร้อน ปื๊นพิภพเฮานี่ก็ มันก็ยังร้อนระอุ มีภูเขาไฟ มีน้ำร้อนผุดเกิดขึ้น อย่างตางเมืองฝางเฮานี่ก็โป่งน้ำร้อน แสดงว่าใต้ปื๊นพิภพน่ะ ยังมีความร้อนอยู่ มีภูเขาไฟระเบิดอยู่เนี่ย ญาติโยมนะ อันนี้ก็มันเป๋นธรรมะ มันเป๋นธรรมชาติของโลกตี้จะเป๋นอย่างนี้ ทีนี้ก็มาย้อนดูตั๋วเฮา ย้อนดูตั๋วเฮาและท่านตังหลาย ตั๋วเฮานี่ก็เป๋นโลกใบนึ่ง เป๋นโลกใบนึ่ง ตั๋วเฮานี่นะ โลกตี้ประกอบไปด้วยธาตุสี่ ดิน น้ำ ลม ไฟ แล้วก็ประกอบไปด้วยนาม รูป คือขันธ์ห้า รูป เวทนา สัญญา สังขาร วิญญาณ ตั๋วเฮาและต้านตังหลายนี่ก็เป๋นโลกใบนึ่ง ตี้บ่ตั้งมั่นคงทนถาวร มีก๋านเปลี่ยนแปลงอยู่ตลอดเวลา ญาติโยม มีก๋านเปลี่ยนแปลงอยู่ตลอดเวลา บางวันก็ดีใจ๋ บางวันก็เศร้าใจ๋ บางวันก็ห่ออกห่อใจ๋ท้อแท้ บางวันก็สุขสบาย บางวันก็บ่สุขสบาย โดยโรคภัยไข้เจ็บนานาต่างๆ อันตี้จักเกิดมีขึ้น นี่เป๋นเรื่องของโลกในตั๋วเฮา โลกตั๋วนี้ก็คือสระโอ ลอลิง กอไก่ โลกใบนี้ โลกตั๋วเฮา นะ มันเป๋นทุกข์อยู่ร่ำไป เนี่ย ญาติโยม ตะวานี้วันจั๋นทร์ วันจั๋นทร์ก็บ่ได้จัดรายก๋านสดกับญาติโยมต้านสาธุชน ตั้งแต่ 6 โมงเกิ่ง ก็เดินทางไปเจียงใหม่ เดินทางไปเจียงใหม่ ตี้หมู่บ้านปัจจรี หมู่บ้านจรีแม่เฮียะ ไปเยี่ยมศรัทธาเก๊าเดิม คือแม่ศรีพันธ์ วุฒิรักษ์ แม่ศรีพันธ์ วุฒิรักษ์ ซึ่งเป๋นศรัทธานอนวัดเฮา วัดพระบาทอุดมเฮาเนี่ย ตั้งแต่นมนาน ได้มาแป๋งกุฏิกรรมฐานไว้ พร้อมด้วยลูกหลาน วันนี้เป๋นวันเกิดของแม่ศรีพันธ์ วุฒิรักษ์ วันตี้ 19 พอดีวันตี้ 19 นี้บ่ได้เดินทางไปร่วมวันเกิด ไปล่วงหน้าเหียวัน ไปล่วงหน้าเหียวัน วันนี้ก็จะมีก๋านตานสลากพัดวัดเจดีย์งามนี่ก็จะได้เดินทางไปร่วมสลากพัดวัดเจดีย์งาม แม่ศรีพันธ์ วุฒิรักษ์ ซึ่งครอบครัวอยู่ตี้บ้านแม่คา บ้านแม่คามีลูกหลานอยู่หกคน เปิ้น ลูกหลานเปิ้นเป๋นครูบาอาจ๋ารย์ เป๋นพยาบาล เป๋นทำงานเกี่ยวกับสาธารณสุขครบหมดนะ เพราะว่าคุณป้อก็เป๋นครู อาจ๋ารย์วุฒิรักษ์ก็เป๋นครู แล้วก็แม่ก็เป๋นผู้ปฏิบัติธรรม ส่งเสริมปฏิบัติธรรม ได้อุปถัมภ์ตี้สำนักวิปัสสนามาตั้งแต่นมนานก๋าน วันนี้อายุครบ 90 นะ แม่ศรีพันธ์ วุฒิรักษ์ เปิ้นก็นิมนต์ ลูกหลานก็นิมนต์ไปเยี่ยมไปใจ๊หลวงป้อ เปิ้นลู่ เปิ้นลู่จะไปแอ่วเมืองฝาง จะไปแอ่วตี้อยู่ตี้ปฏิบัติธรรม ลูกหลานก็บ่ใค่หื้อมา เออ เอาอี้ หลวงป้อไปปบปะตี้บ้านดีกว่า หมู่บ้านปัจจรี ปัจจรีตี้แม่เฮียะ หางดง แต่ว่าก็ไปปะไปเถิงตี้หั้น 9 โมงเกิ่งพอดี 9 โมงเกิ่ง ไปมัดมือมัดหยัง อู้จ๋าสนทนาพาที แล้วก็แม่ศรีพันธ์ลูกหลานก็ได้ถวายสังฆทาน เปิ้นจัดไว้เป๋นเปาะอะ สังฆทานเนี่ย ใส่ผลหมากรากไม้ ข้าวสารอาหารแห้ง ถวายอุทิศส่วนกุศลหื้อแก่บรรพบุรุษและเสวยไปตังหน้า แล้วก็ใส่ยอดไว้ 10,000 บาท 10,000 บาทนี้เปื้อจะได้นำมาบูรณะวิหารพระเจ้าระแข่ง ในช่วงนี้ก็เป๋นก๋านติดไฟติดพัดลม เกือบแล้วละ ญาติโยม เกือบแล้ว แหมสัก 2-3 วันนี้ก็จะเสร็จละ ช่างก็ติดไฟติดพัดลม ว่า 10,000 บาทนั้น ก็เอามาร่วมบูรณะวิหารพระเจ้าระแข่งของสำนักปฏิบัติธรรมวิปัสสนา ณ บ่อสวา แล้วก็ลวดฉันเพลตี้หั้นนะ ลวดฉันเพลตี้บ้านลูกหลานแม่ศรีพันธ์ วุฒิรักษ์ ตี้หมู่บ้านปัจจรี ฉันเพลเสร็จแล้วก็ลามาพักผ่อนตี้วัดทุ่งยู หน้าโรงพักกองเมืองเจียงใหม่ แล้วก็รถ โชเฟอร์ก็เอารถไปเปลี่ยนน้ำมันเครื่องตี้ศูนย์พาราไดซ์ พาราไดซ์นี่เป๋นศูนย์ของฮอนด้าตี้สันทราย ก็ไปฮับประมาณสัก 4 โมง 4 โมงเย็นก็กลับจากเจียงใหม่ตี้วัดทุ่งยู ก๋านมาก๋านไปนี่ฝนตกตลอดตาง ญาติโยมเนี่ย ฝนตกตลอดตาง ก็ในช่วงฝนตกตลอดตางก็บ่มีอุบัติเหตุหยังต่างๆ บ่ว่ารถจะขึ้นเหนือล่องใต้ เพราะว่าเปิ้นก็ขับรถอย่างระมัดระวังกั๋นในช่วงฝนตก นี่ก็ ตะวานี้ก็ได้ไปร่วมแฮปปี้เบิร์ธเดย์ของคุณแม่ศรีพันธ์ วุฒิรักษ์ วันนี้อายุครบ 90 ปี๋นะ ลูกหลานก็จะมาแฮปปี้เบิร์ธเดย์ มาอู้มาจ๋าสนทนาพาที นี่คือบั้นปลายชีวิตก็มีลูกหลานนั่งห้อมล้อม เปิ้นก็มีความสุข ก็ปันโจคปันจร มัดมือมัดหยังว่าขออายุได้ 120 เน่อ เออ เปิ้นว่า เออ ขอบคุณ ขอบคุณ เนี่ย ตะวานี้ก็ไปร่วมงานกั๋น อันนี้ญาติโยมท่านสาธุชนตังหลาย ก๋านตี้คนเฮามีอะหยัง มีปฏิสัมพันธ์ร่วมกั๋นนะ ร่วมกั๋น เฮาหื้ออย่างใด เฮาก็ได้อย่างนั้น เฮาทำอย่างใดก็ได้รับผลตอบแตนอย่างนั้น ถ้าเฮาไปวัดไปวา จ๋ำศีลภาวนา ไปสร้างนั่นสร้างนี่ สร้างบ้านวัดวาอาราม ครูบาอาจ๋ารย์เปิ้นก็ฮู้ ฮู้ทราบ ก็มีโอกาสได้ไปสนทนาพาทีเยี่ยมเยียน หื้อก๋ำลังจิตก๋ำลังใจ๋ตวยกั๋น อย่างเนี้ยเรียกว่า หื้ออย่างใดได้สิ่งตอบแทนอย่างนั้น หื้อความสุขก็ได้รับความสุข ถ้าเฮาไปสร้างความตุ๊กข์หื้อแก่บุคคลอื่น ผลปัจจัยบาปกรรมจากความตุ๊กข์นั้นก็เป๋นผลสะท้อนย้อนสู่เฮาและต้านตังหลาย นี่สำคัญนะ วันนี้จะเอาธรรมะคลังธรรม คลังธรรมจากพระไตรปิฎกเล่มตี้ 28 หน้า 1023 1024 เตมียชาดก มหานิบาต ขุททกนิกาย ฉัตตกนิบาตนะ มาอู้จ๋าเรื่องปฏิลาภกถา ว่าด้วยก๋านได้สิ่งตอบแทน ญาติโยม พระพุทธเจ้าได้ตรัสไว้ว่า สักกัตวา อัคคะโต โหติ ครุ โหติ สคาระโว ปูชโก ระพะเต ปูชัง วันทะโก ปฏิวันทนัง สักการะเขา เขาก็สักการะตอบ เคารพเขา เขาก็เคารพตอบ บูชาเขาย่อมได้บูชาตอบ ไหว้เขาย่อมได้ไหว้ตอบ อย่างนี้เป็นอาทิเป็นต้นนะ ญาติโยมนะ ว่าด้วยก๋านได้สิ่งตี้ตอบแทน ก็จะอธิบายหื้อญาติโยมต้านสาธุชนตังหลายได้ฮับทราบว่า สักการะเขา เขาก็สักการะตอบ เคารพเขา เขาก็เคารพตอบ บูชาเขาย่อมได้ก๋านบูชาตอบ ไหว้เขาย่อมได้ไหว้ตอบ อันนี้เป๋นสิ่งตี้เฮาได้ฮับสิ่งตอบแทน ก๋านสักการะบูชานี่ญาติโยม ก๋านสักการะบูชา อย่างเช่นเฮาบูชาพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ พระสงฆ์ พระพุทธก็คือพระพุทธเจ้า พระธรรมก็คือคำสอนของพระพุทธเจ้า พระสงฆ์ก็คือสาวกผู้ปฏิบัติต๋ามคำสอนของพระพุทธเจ้า ทั้งตี้ได้เสียชีวิตไปแล้ว และทั้งตี้อยู่ในปัจจุบัน นี่ เคารพในพระสงฆ์ ก็ได้ฮับก๋านตอบแตน เคารพจากพระสงฆ์ เปิ้นก็ถามหา เปิ้นก็มีสนทนาพาที หรือไปเยี่ยมไปใจ๋หาเนี่ย คือก๋านเคารพพระสงฆ์ พระสงฆ์ก็เคารพตอบ เคารพเขา เขาก็เคารพตอบ เคารพต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์ผู้มีอุปการะคุณ เปิ้นก็เคารพตอบญาติโยมนะ อันนี้ในฐานะตี้เฮาเป๋นผู้น้อย เป๋นลูกเป๋นหลาน เป๋นเหลน เป๋นลูกศิษย์ลูกหา แสดงอาก๋านเคารพอ่อนน้อมถ่อมตนต่อผู้ใหญ่ ผู้ใหญ่ก็กึ๊ดเติงหาว่า โอ้ คนนี้มันดี มันดี มันมีกิริยาวาจาเรียบร้อย เคารพเขา เขาก็เคารพตอบ บูชาเขาย่อมได้ฮับก๋านบูชาตอบ ก๋านบูชา เคารพบูชา บูชาคือก๋านไหว้คุณ ถึงแม้ว่าตั๋วบุคคลตนคนนั้นบ่ได้หันตนหันตั๋ว แต่บูชาคุณ อย่างบูชาคุณพระพุทธเจ้าเนี่ย พระพุทธเจ้ามีพระคุณสามประก๋าน คือ พระปัญญาคุณ พระบริสุทธิคุณ และพระมหากรุณาธิคุณ เฮากราบเฮาไหว้ตึงวัน พระคุณส่วนนั้นน่ะ มันซึ้ง มันเป๋นผลสะท้อนซ้อน ย้อนสู่จิตสู่ใจ๋เฮาอิ่มเอิบเบิกบาน เนี่ย ไหว้พระสวดมนต์เนี่ย ญาติโยมนะ มันทำจิตใจ๋เฮาอิ่มเอิบเบิกบาน สดชื่นแจ่มใส ไร้ตุ๊กข์ ไร้ทุกข์ ไร้ปัญหา เพราะฉะนั้นคือก๋านบูชา ย่อมได้ฮับก๋านบูชาตอบ ไหว้เขา ย่อมได้ไหว้ตอบ เฮาเคารพบูชา ต่อผู้หลักผู้ใหญ่ ต่อคนเสมอกั๋น ผู้มียศถาบรรดาศักดิ์ ปะกั๋นยกมือสา เป๋นขนบธรรมเนียม ขนบธรรมเนียมประเพณีไทยตี้งดงาม ญาติโยม ยกมือสา ยกมือสากราบคารวะ อย่างเช่น เฮาไปในงานศพ ในงานกิ๋นเลี้ยง ในก๋านกิ๋นแต่ง ในก๋านสนทนาหรือประชุม ก๋านเคารพนี่ต้องฮู้จัก ญาติโยมนะ ฮู้จัก ฮู้จักสถานตี้ ฮู้จักตั๋วบุคคลนะ บางคนนี่ สมมุติว่าเฮาจะไปวางผ้ามหาบังสุกุลผ้าไตร บางคนมีสิ่งตี้นั่งหั้นน่ะ มีพระสงฆ์ มีผู้ใหญ่ ผู้ใหญ่อาจจะเป๋นผู้นำท้องถิ่นหรือข้าราชการ แล้วก็มีเจ้าภาพ เฮาต้องเคารพถูกนะญาติโยม บ่ใจ้ว่าลุกขึ้นแล้วไปไหว้ผู้ใหญ่ก่อน ละพระสงฆ์ว่าหั้น บ่ถูกต้อง พระสงฆ์นี่เป๋นตี้เคารพนอบน้อม ต้องยกมือสาหันหน้าไปตางพระสงฆ์ก่อน พระสงฆ์ก่อน พระสงฆ์เถระตี้นั่งอยู่ตรงนั้น ยกมือสากราบไหว้สักการะบูชาครั้งเดียว น้อมตั๋วลงแล้วก็เคารพประธานในสถานตี้นั้น แล้วก็เคารพคนตี้จะหยิบยื่นผ้าไตรก็ดี ผ้าบังสุกุลก็ดีนะ หื้อเฮา แล้วก็เอาไปวาง ไปวางกลับมาก่อนจะนั่งก็เคารพพระสงฆ์ครั้งนึ่ง เคารพประธานครั้งนึ่ง แล้วก็นั่งประจ๋ำตี้ อันนี้เฮาบ่ฮู้ว่าใผเป๋นใผ ญาติโยม ใผเป๋นใผบ่ฮู้ ก็ลืมเคารพพระสงฆ์ไป เคารพแต่ประธานในตี้นั้น เปิ้นว่าเฮาบ่เจนจบอะ บ่เจนจบ นี่เต้าสังเกตสังก๋านี่ก็สำคัญ ก๋านเคารพก๋านไหว้ย่อมได้รับก๋านไหว้ตอบ ปะกั๋นก๋างต้าก๋างตาง ตางล้านนาตางไทยเฮาเนี่ย มีมือเป๋นเรื่องสำคัญ ยกมือสา สวัสดีครับ สวัสดีเจ้า สวัสดีครับ สวัสดีผม สวัสดีข้า เนี่ย แสดงถึงความอ่อนน้อมถ่อมตนเคารพต่อผู้ได้ประสบพบปะ ถ้าฝรั่งเนี่ย ฝรั่งเปิ้นจะมีก๋านเช็กแฮนด์ เช็กแฮนด์ก็คือก๋านจับมือ จับมือเช็กแฮนด์ ในญาติโยมนะ เช็กแฮนด์ แสดงถึงความเคารพนับถือใกล้ชิดกั๋น นี่เป๋นเรื่องสำคัญ เอา วันนี้ก็เอาเรื่องสิ่งที่เราว่าด้วยก๋านได้สิ่งที่ตอบแทน เฮาทำอะหยังได้ เฮาทำบุญก็ได้บุญตอบแทน ทำบาปก็ได้บาปกรรมตอบแทน ทำคุณงามความดีก็ได้คุณงามความดีตอบแทน ทำสิ่งใดได้สิ่งนั้น หว่านพืชเช่นไรย่อมได้ผลเช่นนั้น ผู้ทำกรรมดีย่อมได้รับผลดี ผู้ทำกรรมชั่วย่อมได้รับผลชั่ว ระหว่างกรรมดีกรรมชั่วมันอยู่ตี้ตั๋วเฮาทำ ญาติโยมท่านสาธุชนตังหลาย เพราะฉะนั้นจึงกล่าวเป๋นภาษิตของพระพุทธเจ้าว่า ยาทิสัง ละภะเต พีชัง ตาทิสัง ละภะเต ผะลัง กัลยาณการี กัลยาณัง ปาปะการี จะ ปาปะกัง คนเราหว่านพืชเช่นไร ย่อมได้ผลเช่นนั้น ผู้ทำกรรมดีย่อมได้รับผลดี ผู้ทำกรรมชั่วย่อมรับผลชั่ว ระหว่างผลดีและกรรมชั่ว ความดีและความชั่วมันอยู่ตี้ตั๋วเฮาทำ เพราะฉะนั้นทำตี้ดีเต๊อะญาติโยม เกิดมาทั้งทีทำดีหื้อได้ จะต๋ายทั้งทีหื้อได้ฝากดีเอาไว้ ทำดีไว้ให้ลูก ทำถูกไว้ให้หลาน ทำความชื่นบานไว้กับประเทศชาติบ้านเมือง กับพระศาสนาของเฮา นี่คือคนเฮามีคุณค่า มีคุณมีค่า คุณก็คือคุณธรรม ค่าก็คือผลของงานจากที่เราได้ทำ มีความดีเป็นอาทิเป็นตัวอย่าง นี่ฝากไว้ เอาละ ญาติโยมท่านสาธุชน วันนี้ได้มาปะมาปบ ท่ามกลางสายฝนซิซิซิ ฝนตกลงมา บ่มีความจ๋ำเป๋นใดตี้จะออกบ้านออกจอง อยู่บ้านอยู่จองเฮา ญาติโยม อาหารก๋านกิ๋นก็กิ๋นไปต๋ามธรรมชาติ มีหน่อกิ๋นหน่อ มีผักไม้ไส้เครือ ก็เยียะไป บ่ต้องลำบาก บ่ต้องไปเดือดร้อนกับอาหารก๋านกิ๋นนักนะ กิ๋นแต่พอยัง อัตภาพชีวิตหื้ออยู่ได้นะ ญาติโยมนะ นี่อยู่ตี้บ้านตี้จอง เฮาจะได้ดูแลบ้านจอง เช็ดถูปัดกวาด ทำความสะอาดเช็ดถู เฮาก็จะนำซึ่งความสุข และอย่างนึ่ง ถ้าแดดออกมานะ ญาติโยมนะ แดดออกมา หื้อเอาผ้าเฮานี่นุ่ง ตี้นุ่งเนี่ยเอาไปตึงไปตากพ่อง มันเหม็นสาบ มันเหม็นสาบเหม็นตึ เหม็นสาบเหม็นตึจากกลิ่นเหื่อจากหยังเนี่ย ถ้าแดดออกวันพูกก็ดี วันฮือก็ดี เอาผ้าต้ว ผ้านุ่ง ผ้าห่ม ไปตึงไปตาก หื้อมันรับกลิ่นแดด กลิ่นความอุ่น เราก็จะมีสุขภาพกาย สุขภาพใจ๋ตี้มีความสุขต่อไป วันนี้รายการธรรมะประทีปส่องตาง ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร